매미 소리는 잦아들고 밤이 되면 들려오는 풀벌레 소리에 시나브로 가을이 오고 있음을 느낄 수 있습니다. 아침 저녁으로는 선선해서 영락 없는 가을인데요. 오늘의 우리말 바로 시나브로입니다. 모르는 사이에 조금씩 조금씩이라는 뜻을 갖고 있는데요. 박완서의 소설 꿈을 찾아서에서는 이렇게 사용하고 있습니다. 자주 드나들고 내 자식처럼 예뻐하던 아들의 친구가 시나브로 발길을 끊으면 부모들은 이래 그 까닭이 궁금해서 제 자식에게 물어보게 마련이다. 자, 그럼 또 다른 소설도 볼까요? 김용성의 도둑일기에서는 바람은 불지 않았으나 낙엽이 시나브로 날려 발밑에 쌓이고 있었다 라고 쓰여 있습니다. 시나브로는 방언도 많은데요. 전남에서는 서나 서나, 수나 수나, 그리고 경남 지역에서는 시남 없이 라고 쓰인다고 합니다. 많은 분들이 시나브로를 시나무로라고 쓰기도 하는데 잘못된 표현이고요. 비슷한 말로는 사이사이 점차, 천천히, 차츰차츰 등이 있습니다. 그럼 오늘의 우리말 시나브로 다시 한번 정리해보면서 우리말 날씨 마치겠습니다.